ইটা নাই, অনেক নাই। টাকা দিলা, ও টাকা দেওয়া হইছে। এই, এখন দিল। সালমান। জি না ভাই, একটা নাম মজা হইলে হইতো না। যাই হোক, আমরা আজকে ইতালি প্রবাসী শামসুদ্দিন সদার বিয়ার অনুষ্ঠান সিলেট শরীফ কমিউনিটি সেন্টার আইয়া হাজির হইছইন। আমরা এখন দেখলাম, জামাইরে আটকাইছইন তারা গেট বান্ধিয়া। ইনো কত লেখা? 500 টেকা নি? 500 লেখা নি? মাত্র 500 নি? 5000? না, পড়া জানি না তো, কইলাও তুমরা। না, না, তুমরা কইলাও। হ্যাঁ? পাঁচর মাঝে তো দুইটা শূন্য দেখিয়ার। যাই হোক, আমরা আপনারারে দেখাইরাম সিলেটর একটা বিয়ার অনুষ্ঠান, ইতালি প্রবাসী শামসুদ্দিন সদার বিয়ার অনুষ্ঠান। ভালা আছো নি বা? ভালা আছো তো? মাতিও দিও দে, মাতলে ভালা লাগবো। পেটে তোমার, পেটে তোমার। যাই হোক, ইতালি প্রবাসী শামসুদ্দিন সদা, জি না, আপনি তো আপনারা দেখউক্কা বিয়ার অনুষ্ঠান, ও মাত্র দামান আইয়া উপস্থিত হইছইন। ভাইয়া, ভিডিও, ভিডিও। আমার দামানটা রোহিত ভাইয়া, লামাইলাও, লামাইলাও, রোহিত ভাই। রোহিত বাদে সেরা কালা অইযিবো, লামি যা। প্রিয় দর্শক সকল, আমরা আপনারারে সবসময় বিয়ার অনুষ্ঠান দেওয়ার চেষ্টা করি। আজকের যে দামান, দামান্দর বাড়ি অইলো গি লামাকাজি লালারগাঁও, আর কইন্যার বাড়ি অইলো গি সিলেট কুমারগাঁও। আপনারা জানেন যে সিলেট কুমারগাঁও শহর প্রান্তিক এলাকা, তেমুখী পয়েন্ট সংলগ্ন। আর দামান্দর বাড়ি অইলো লামাকাজি পশ্চিম পূর্বপাড়, লামাকাজি পূর্বপাড়। আমরা সিলেট সদর, আমরা দেখাইরাম দামানরে লামাইরা, দামানরে নেওয়া অইবো সেন্টারর ভিতরে। যাও তো তুমরা যাও। যা তুই যাস না মানে। খারাপ লাগে। করোনার সময়, করোনার সময় এটা খুব না, এখন এটা অনেক সেন্টারে তারা মারে না, বুঝছো? মারিও না, এটা মারা ক্ষতিকর। বররে বরণ করা অর গেটো স্প্রে দিয়া। দামান্দরে তারা একবারে বরাইলিছে না বা, টিস্যু দাও বা। তুমি নাটক করো, তোমার ওটা বয়স নেই। যাই হোক, দামান্দর স্টেজ। আপনি ভালা আছইন নি? আসসালামু আলাইকুম। ভালা আছইন নি? জি, জি, হ্যাঁ। আমরা দেখাইলাম শরীফ কমিউনিটি সেন্টার, চৌমুখী পয়েন্ট, সিলেট। ইতালি প্রবাসী শামসুদ্দিন সদা, তাইনর বিয়া। আমরা বিয়ার অনুষ্ঠান আপনারা দেখার চেষ্টা করিয়ার। লগে থাকউক্কা, এনজয় করউক্কা বিয়ার অনুষ্ঠান। আপনারা দেখউক্কা, আমরা চমৎকারভাবে, আরে, আস্তে আস্তে। লাইটার আনি। ও সেটটা হরাই লও। ও সেটটা হরাও, ও সেটটা হরাও। ভাই, সামনে যাইবা। আইও, আস্তে আস্তে আইও। ওকে। এই, তুমি সিঙ্গেল আও। একলা। যাও, যাও। দাঁড়াও, দাঁড়াও। ভাই, বিষয়টা কিন্তু তো যাই হোক, আমরা দেখিয়ার কাজী সাবর কাম চলের অলরেডি, তারা লেখালেখি শেষ করলে বা কিছু সময় ভিতরে খানি অই যিবো। আর মোক লগে অইলো চেয়ারম্যান পদপ্রার্থী আসন মিয়া সাব আছইন। এটা বাবু বইলেন। মোটামুটি বৈরাতি অকল তেমন বেশি নাই, মোটামুটি চলি যার। অনো একটু বৈরাতি অকল আছইন, তারার লগে অনো একটু বৈরাতি অকলর একটু গরম গরম দেখা যার, অউ সাইড খান্তা, এর লাগি তারার খান্দাত আইছি। আর তো ইলা দেখা যার না। কমিশনার, কমিশনার কিলা বা মেম্বার কইতা? মানে একটু আগুয়াই যে, মানে যুগর লগে ধাপটা আগুয়াই রে, না নি? জি, জি। অনো চেয়ারম্যান আছলা, আমরার মোগলগা ইউনিয়নর চেয়ারম্যান, একটু আগেও গেছইন, অনো তাইন কাজে। হাজি হাসন মিয়া। হাসন মিয়া সাব, আচ্ছা, আচ্ছা। তাইন চেয়ারম্যান তো নায়, অইবা। সামনে দি অইবা। ইলা কইও না রে বা, এখন আর হউ চেয়ারম্যানে হুনলে মাইন্ড করবা তো, চেয়ারম্যান কইয়া দে। মানে চেয়ারম্যান পদপ্রার্থী। পদপ্রার্থী। আচ্ছা মামু, তুমি আজকে কেনে আইছো কেনে? বিয়া খাওয়াত আইছো নি? আচ্ছা, আচ্ছা মামু। শামসুদ্দিন সদা, ইটালিন প্রবাসী। বিয়া কতদিনে খাইরায় ও? 15 দিনে খাইরায় নি বিয়া? অত লেট না মামু, ডেইলি বিয়া অয়। ডেইলি এখান করি করইন নি? করাও না নি? আচ্ছা, আচ্ছা। মামা কিতা বা? বিয়া কয় নম্বর খাইরা ইটা? কয় নম্বর বিয়া ইটা? ও আচ্ছা, আচ্ছা, এখান নি? ও না, মামু কইলা 15 দিনে এখান করাইন। না বা না, ইলা করাইবা কিলা? তুমরা মানুষ বা, আমরা কিলা কইমু? ও এখানো নি? আচ্ছা, আচ্ছা। আমরা গতকালকে বিয়াত গেছলাম। গতকাল নায়, পরশুদিন গোলাপগঞ্জে এক বিয়াত গেছলাম, বুঝছইন নি? আমি এমন একটা বিষয় দেখি, আমি অবাক অইগেছি। আপনেও অবাক অইযিবা। মনে কয় 300 মানুষ গেছইন দামানরে লইয়া। মানে গাড়িয়ে হাজিয়া, বরিয়াতি, সিলেট থাকি, উপশহর থাকি লইয়া গেছইন গোলাপগঞ্জ। এমন এক ঘটনা ঘটছে, চিন্তা করলে, মানে, বহুততা দেখা যায়। গিয়া বইলা দামানরে থইয়া, খাইয়া নু হকল মানুষ গেছইন গি দামান ফালাইয়া। দামান একলা ফালাইয়া হকল গেছইন গি। ইটা বেইনসাফি না নি বা? মানষে কয়, খাইলে মানষে একটু লইয়া যেলা গেলা ওলা লইয়া আইতা না নি? কথা নায় নি ইলা? ও তে আমার ভুল অইতো পারে রে বসু না, ইটা আসলে বুঝিয়ার না। আমি দেখলাম যে উলি সেন্টার, বাদে খাইয়া নাই মানুষ। দামান একলা থইয়া যাইবা এগিনি? বাবা। ও, ভাইসাব, কউক্কা চাই, আপনার ভাইসাব নি? বিয়া ওলা ফোনে ফোনে আগে আটকাজন অই যায়, এর বাদে টেলিফোনে অই যায় বিয়ার বাজার। আচ্ছা। তো বরযাত্রী এগুলো কোনো দরকারও নাই, এরা তো শুভ আইলো, সাইডটা রাইয়া গেল। যেসারে মাতাইলে কয় ডিজিটাল দেশ। আমরা এটা মানি। ডিজিটাল অইছে হিসাবে আমরা বউবিনি ঘুম থাকি 10:30টার সময় ঘুম। তবে ধন্যবাদ বর্তমান আমরার বউবিনি বলতে আপনার কয়জন বউ? আমি এখানো করছিলাম, তবে আশা আছে আরো। আরো দুই সেকেন্ড করা গেলে। এরপরে কেনে কইলা, 9টা 10টার সময় ঘুম থাকি উঠলে ও জিগাইলে তখন খুব দেশ ডিজিটাল। বাবা, এরে হুনো, আপনার এলাকার নি তাইন? তাইনরে বড় ওয়াজ কোন এলাকাত অয় আপনার অইনো? ও বড় ওয়াজর একটা চান্স দিলে মনে ভালা অইবো, ইনো তো হকলে হুনতা নায়। বড় ওয়াজর একটা চান্স দেওয়া যায় নি, ওখান থেকে। ইটা দরকারি কথা, মামু কিতা কবা? ও বড় ওয়াজর একটু চান্স দিন জানো, না কইবা না, কামো লাগবো। আপনে ওয়াজর একটু চান্স লইন জানো। মামু একটু ওয়াজও দিবা তাইনরে চান্স, বড় ওয়াজও। আপনে ভালা আছইন নি? আপনারে যেমন লাগে দামান্দর লগে দেখলাম আগে। ও আল্লাহ, তে তো বেশি মাতা যাইতো নায়। খাইলিছইন নি আপনে? এবো আইছে না নি? আপনে বড় বেজার লাগে, বুঝলাম না, মাতাইরাম না করি না কিনা। শরীরগতর ভালা আছে তো? নৌসার চাচা নি? নৌসার চাচা নি? ও, নৌসার, জি? ও, নৌসার চাচাই। এই অইলা গিয়া আমরার চাচাই। ও, চাচাই। আচ্ছা, আচ্ছা, চাচাই, আপনে বাদ দিন তোর কান্দাত কেনে? জি না, জি না, আমার না, ও মানে তারার লয় আর কি, তারার লয়। জি, জি। তো যাই হোক, আজকে ইতালিয়ান প্রবাসী শামসুদ্দিন সদার বিয়ার অনুষ্ঠান সিলেট তেমুখী পয়েন্ট শরীফ কমিউনিটি সেন্টার। তো তাইনর আত্মীয় স্বজন লইয়া বরযাত্রী আইছইন, কিছু সময় ভিতরে খানিও রেডি অইযিবো, সবে খাইয়া যাইবা। ইনোর মাঝে বহুত মানুষ আছইন খাইয়া অস্বীকার করইন, এর লাগি আমি একটু ক্যামেরা করিয়া রাখি ফাঁকে ফাঁকে, বুঝছইন নি? আর না, না, বহুত আছইন খাইয়া যাইবাগি, কইবা সেন্টারো আইছইন না, এর লাগি আমি রেকর্ড করি রাখি দিই আগে, ঠিক আছে না? যে প্রমাণ রাখিয়া দিলাই আমি। ইনো দুই তিনজন আছইন ভালা মানুষ, মানে, অউ যে আমার মামু, ওই, বেটারাই তো পুরা সন্দেহ। বেটা হুনছি ইলা দুই তিন খানো গিয়া খাইয়া কইছইন, বেটা গেছইন না। এর লাগি একটু বলাইয়া তুলি। জি মামু। নাম লেখাইছে না, মানে আমার বাবা যখন কইরা মামুর দিকে কিছু সন্দেহ আছে, আমার কাছে সন্দেহ লাগে, মামুর একটা ছবি রাখার দরকার। যদি মামু মামু, অউ যে কথা খান কইলা না নি, আমার অত শরম করে ছবি তুলতে, আর নাইলে দুই তিনটা তুলিলাম অনে। না, একবার তা তোমার আমি মিছা মাত মাতি না, তাইলে ছবি উঠতে সমস্যা না, কিন্তু অত শরম করে আমার ক্যামেরার সামনে গেলে, এর লাগি তুলতাম না রে। যদি কোনো প্রমাণ থাকি যায়। ও, প্রমাণ না, শরম করে, শরম করে। ও দামান্দর লগে উঠি দিমু নে একবার। অয়। বৈরাতি আছইন প্রচুর, দেখা যায়। আর মোটামুটি আল্লাহর রহমতে ভালাউ চলের এনজয়। লগে থাকউক্কা, আমরা থুড়া দেখাইলিমু আপনারারে। আমরা তো কাম ইকা ঠেকি গেছি, এখন দেখানি লাগে না কিতা রে? দামানটা দেখাইছি বা, দামানটা যে সুন্দর লাগের আজকে, যে সুন্দর লাগের আজকে দামান। অয়। অউ দেখউক্কা, আমরা দেখাইরাম, বৈরাতি মোটামুটি সীমিত আর কি, অত বৈরাতি নাই। ক্যামেরাম্যান সাহেব অকল আছইন, তারাও দায়িত্ব পালন কররা। আর দামানরে সাজাইয়া গুজাইয়া, ডিজাইন ডিজাইন করাইয়া ছবি তুলরা। আগের তুলনায় এখন একটু কম অইতা, আগে আরো বেশি অইতো। আইবা যে আখতর কাম চলের, আখতর করবো। খুব সুন্দর লাগের দামানরে আপনারা দেখরা, ইতালিয়ান প্রবাসী দামান। মানে চমৎকার লাগে, জাঁকজমক। আমরা আশা করমু আপনারা দেশে বিদেশে যারা আছইন, লগে থাকউক্কা, শেয়ার করউক্কা, কমেন্ট করউক্কা। আমার ইতালিয়ান প্রবাসী ভাইসাব যারা আছইন, তারা অনেকটা আনন্দ পাইবা। আমরা মনে করি যেহেতু ইতালিয়ান প্রবাসী দামানের লাগি আমরা কইরাম, যা করার মজা লাগবো ভালা। আর এখানো আখতর পর্ব চলের, কিছু কথাবার্তা চলের, অবশ্য শেষ অই যাইবো কিছু সময়র ভিতরে। অতিথিবৃন্দ অকল আছইন, মোটামুটি আল্লাহর রহমতে হালকা পাতলা মাঝে চলি যায়। ক্যামেরা দুই তিনটা চলের, আপনারা দেখরা। এটা স্মৃতি হিসাবে রেকর্ড রাখার লাগি। জানা নেই। হ্যাঁ। জানা নেই। যাই হোক, আমরা যাই হোক, আপনারা দেখউক্কা, অউ যে আমরা দেখাইরাম আপনারারে। কিতা কইবা, তারা কিতা মাত লইয়া আছে। দেখো কি, আমি তো যাইরাম। আমরা শরীফ সেন্টারর বাইর সাইড একটু দেখাইমু আপনারারে। লগে থাকউক্কা। তুমি ভালা আছো নি? জি ভাই, আপনি ভালা আছেন? ও, তোমার তো আজকে যে সুন্দর লাগে। দামান তোমার কিতা লয়? এই, আমার তো মামু। হ্যাঁ? মামা। মামি? মামা। ও, মামা লয় নি? জি, মামি তো হে। তে মামা লয় তে আজকে পাঞ্জাবি পিন্দে আইতা বা, তুমি লাইলা কেনে? জি, ইটা আসলে আমি একটু পাইতানোর দিকে লক্ষ্য করো। চুল কোন না কামাইছো? জি, চুল তো ফ্রিডমও ভালাইছি। হ্যাঁ? ফ্রিডমও। ফ্রিডমও ফালাইছো নি? মাশাআল্লাহ, মাশাআল্লাহ। যে সুন্দর লাগে রে বা, আজকে বুঝা যায় দামান্দর মামা করি। ভালা আছইন নি আপনে? তারা বিয়েতে এসে গেমে খেলছেন, গেম খেলছেন। বুঝছি না। বিয়েতে এসে গেম খেলছেন, ফ্রি ফায়ার। ও, বিয়েতে এসে তো গেম খেলা ভালা সময় কাটলো। ভুক লাগতো না, ভুক লাগবো লইছে। আমার গেম দেখা। ও তো বিয়েতে এসে তারা গেম খেলছেন, মানে পেটর ভুক লাগে, এরা বেশি খাইতা করি। সব বিজি, বুঝছইন? ও তো এই কইরা যে পেটুক লাগছে, পেটুক বেশি লাগছে নি? এই আইছো না নি সকালে? ভাই, আপনার অবস্থা কেমন? আপনি কি ভালো আছেন? আমি তো মোটামুটি আছি ভালো। তাহলে ভালো, আলহামদুলিল্লাহ। আপনার জন্য আমরা দোয়া করি, আপনি যেন আরো এগিয়ে যেতে পারেন। আচ্ছা, আচ্ছা। কার কথা? হ্যাঁ? যাই হোক, আমরা শেষ করিলাই। আমরা আপনারারে বাইরের সাইডটা একটু দেখাই। শরীফ সেন্টার, শরীফ কমিউনিটি সেন্টার। বৈরাতি তেমন নাই, মোটামুটি আছে নাকি লাগে, আমরা আপনারারে অনো দেখাইরাম। সিলেট তেমুখী শরীফ কমিউনিটি সেন্টার। দেখরা নি আপনারা? শরীফ কমিউনিটি সেন্টার, তেমুখী সিলেট। আর দামান্দর গাড়ি আর ও অইলো গি সেন্টার। আমরা ছোট করি আজকের এই ছোট পরিবেশর বিয়া যেটা আছে, আমরা আপনারার আগে তুলিয়া দিলাইলাম। আশা করি আপনারা আনন্দিত অইবা, খুশি অইবা। আমরা সবসময় চেষ্টা করি আপনারারে ওরকম ছোট ছোট অনুষ্ঠান দিতাম। আইয়ো। রাবার নিবা? ঠিক আছে, ভাড়া দেও। ও রাফান। ও ভাই, চাও, ভাই, চাও। ভালা আছইন তুমি? যাও ভাই, তারে ধরো। যাও, তোমরা অবশ্যই ওবা যাও কি? ওবা যাও। আব্বু। ওবা, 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 ওবা যাও। আমার রাফান। রাফান, আবার চাও। আবার চাও। বাবা। বাইরে। আমরা আপনারারে দেখাই বিহার কমিউনিটি সেন্টারও মোটামুটি আখতার পর্যায়ে, শেষ পর্যায়ে, শেষ অই যিবো। খানি শুরু অই যিবো। কিতা খবর, ভালা নি? শেষ অইছে? আব্বু। তিন লক্ষ টাকা কায়েম থাকবো, 5 লাখ টাকা কাবিন, 2 লাখ যাইবো, জবাবো থাকবে 3 লাখ কায়েম থাকবো। এখন তো সিস্টেম থাকতো না নি। তারা বলে পরে আবার বলে কি তা লাগবে। এটা তো আমরা জানি না। ওই মুরব্বীর মাঠ যেখানে গিয়ে আমরা জানি, কইছি, ওই কথার উপরে আমরা কাবিন নিতে কইছি। আমার কথার উপরে কাবিন নিতে কইছি। ওই ইনো এই আসলে আমি শিক্ষিত মানুষ, তাকে আসলে আমি খুব সম্মান করি। ওদিন যদি আইসা, ওদিনও তাকে আমি খুব সম্মান করি। কোনো একটা কথা এই। তো যাই হোক, আমরা শেষ করি নিলাম, আপনারারে দেখাইলাম বিয়ার একটা অনুষ্ঠান। শেয়ার করুকা, লগে থাকুকা। ধন্যবাদ আপনারা।